ถืกอยู่ครับพี่น้อง นี่ แต่ว่าไซส์บ่ใหญ่ครับนี่ รุ่นกระดูกกรอบทั้งนั้นครับ เรียบร้อยสิครับพี่น้อง โอ้ย ยังอ้วนเลยครับนี่ เต็มๆ เลยครับนี่ เห็นบ่พี่น้อง สวัสดีครับพี่น้อง สวัสดีเอฟซีปู่ชัยสไตล์บ้านทุ่งทุกท่านครับ สวัสดีพี่น้องสุผู้สุคนครับ แล้วก็สวัสดีแซมไซซอกกุยตรมหน้าเด้อ มื้อนี้ปู่ชัยสไตล์บ้านทุ่งกับมาหาเลาะดักหนูคือเก่าครับพี่น้อง มื้อสงกรานต์ก็ยังเลาะดักหนูคือเก่าครับ มื้อนี้สิมา นี่แหละครับ หมายนี่ก็คือเป็นหมายข้างบ่อน้ำครับเนี่ย มันเป็นบ่อน้ำครับ ก็สิมา แต่บ่ทันได้เบิ่งเลยว่ามันสิยังมีโตบ่ ก็เคยมาซ้ำหมาย หมายนี่เคยดักแล้วครับ แต่ตอนนั้นเพิ่นบ่ทันได้เกี่ยวเข้า อันนี้เพิ่นเกี่ยวหมดแล้วนี่ เบิ่งครับพี่น้อง เพิ่นเกี่ยวหมดแล้ว แต่สิมาลองเบิ่ง สูตรเด็ดของเขาก็คือเก่าครับ กับดักอ้ายไหมลพบุรีครับ กับดักโมดิฟายอ้ายไหมลพบุรี แล้วก็ไอ้น้ำหอมพลังสีฟ้าน้ำแดงครับ คือเก่าครับ ตอนนี้ก็ 4-5 โมงแล้วครับ เดี๋ยวคันเบิ่งเห็นหมายเด็ดๆ ก็สิรีวิวให้พี่น้องได้เบิ่งครับ เอ้า บ่ต้องเสียเวลาครับ เดี๋ยวหาเลาะใส่ก่อนครับ นี่ครับพี่น้อง อันนี้ก็ผมว่ามันก็น่าสิมีโตอยู่ครับนี่ นี่ เดี๋ยวพี่น้องเบิ่งครับ แต่ว่าจักสิโตน้อยโตใหญ่ครับนี่ ผมว่าน่าสิมีโตอยู่ ยัง คือยังมีเคลียร์อยู่ครับ เดี๋ยวสิใส่ให้พี่น้องเบิ่งอยู่นี่แหละครับ มื้อนี้บ่เน้นหยังหลายครับ เดี๋ยวขออนุญาตใส่ก่อนครับ นี่ครับพี่น้อง เนี่ย กัดหญ้าใหม่ๆ อยู่ครับนี่ แต่ว่าผมสิวางไว้ข้างล่างนี่ วางไว้แถวนี้ มันกัดหญ้าอยู่ข้างเทิง แต่มันได้กลิ่นน้ำหอม มันน่าสิมาอยู่นะ เดี๋ยวผมวางไว้นี่นะครับ นี่ครับพี่น้อง ไอ้ฮูนี่น่าสิโตใหญ่อยู่ แต่ว่าจักบ่ฮู้ว่าสิยังมีโตบ่ครับ แต่ก็สิใส่ไว้ก่อนครับ สิใส่ไว้นี่เลยครับนี่ ใส่ไว้นี่ นี่ครับพี่น้อง อันนี้หมายเก่าเพิ่น แต่ว่าผมก็มาดักซ้ำเหมือนกัน ผมว่ามันยังมีโตอยู่ครับนี่ ผมว่ามันยังมีโต เดี๋ยวค่อยจั่งมาลุ้นนำกันครับ ที่เขาจั่งว่าแหละ ไอ้หมานไผหมานมันครับ ซ้ำหมายเก่าก็บ่เป็นหยังครับ สวัสดีครับพี่น้อง ตอนนี้ก็ได้เวลามายามหนูแล้วครับ ตอนนี้ก็ 2 ทุ่มกว่าๆ ครับ เดี๋ยวสิมาเลาะยามเบิ่งรอบ 2 ทุ่มกว่าเนี่ย ว่าสิเป็นจั่งใดครับ สิหมานหรือบ่หมานนะครับ มื้อนี้ คันบ่หมานก็จั่งว่ามื้ออื่น จั่งว่ากันใหม่ครับ เอา บ่แล้วก็ไปเลยครับพี่น้อง เอา ไปพี่น้อง มาเบิ่งหมายแรกครับ นี่แหละ เอามาเลาะเบิ่งหมายแรกก่อน ว่าสิเป็นจั่งใด พี่น้อง น่าสิโดนแล้วครับ แต่ว่าสิโตน้อยโตใหญ่ครับ เดี๋ยวมันลุ้นเบิ่งครับ โอ้ย พี่น้อง โตยังบ่ใหญ่ครับ กำลังงามอยู่ครับ น่าสิถืกหว่างหั้นนะครับนี่ โอ้ย อ่อนอยู่ครับนี่ อ่อนปวกเปียก นี่ เรียบร้อยสิครับ โอ้ย มดก็หลายเด้ เอ้า จั่งใดขออนุญาตเก็บก่อน โตกำลังงามเลยครับ จัดไปครับ โอ้ เบิ่งพี่น้อง โอ้ มันคาบเอาเนื้อไปกินเฉยครับ พุ้นน่ะ เล่นเหยื่อผมแล้ว อ่ะ เดี๋ยวใส่ไปใหม่ก่อน เพื่อมื้ออื่นเช้าสิได้โตมันอยู่ เอาเหยื่อไปกินเฉยเลย โอ้ พี่น้อง มาเบิ่ง บ่ธรรมดานะครับ กับลอยฟ้าครับ มันดีจังใดขึ้นมาอยู่ข้างเทิงหั่นนี่ เนี่ย ปกติวางไว้ข้างล่างนี่เด้ครับ มันขึ้นมาอยู่ข้างเทิงครับนี่ จักดีดแบบใดบุเนี่ย เอ้า บ่ว่ากัน ก็จังใส่ไปใหม่คือเก่าครับ สวัสดีครับพี่น้อง สวัสดียามเช้าๆ ครับ ตอนนี้ก็ได้เวลามาเก็บกับดักครับ ใส่ไว้เมื่อคืน เมื่อคืนได้ไปแต้มเดียวครับ เช้านี้ก็สิมาเก็บ ใส่ไว้ประมาณ 20 กว่าหลังครับ เดี๋ยวมาลุ้นนำกันครับพี่น้อง ว่าเช้านี้ว่าสิได้บ่ ไปพี่น้อง นี่ครับพี่น้อง บุกป่า นาข้าวก็เกี่ยวหมดแล้วล่ะครับนี่ อันนี้ขอบบ่อครับ โอ้โหพี่น้อง เอาแล้วครับ โดนแล้วครับ เมื่อคืนก็ถืกอยู่นี่แหละครับ อันนี้ก็โดนอีกแล้ว โตบ่ใหญ่ดอกครับ โอ้ ลุ้น ไซส์กำลังงามเลยครับนี่ พี่น้อง เดี๋ยวเอา นี่ครับ โอ้ มีแต่กำลังลุ้นๆ เลยครับนี่ โอ้ย อ้วนปุกลุกเลยครับนี่ โอ้ แต้มแรกครับ มาแล้วครับ แต้มแรก ขึ้นก็ได้อยู่นี่แหละครับนี่ โอ้ นี่ก็บ่แม่นว่าตัวน้อยนะครับ หางใหญ่อยู่นี่ครับ เอา เดี๋ยวเก็บก่อนครับพี่น้อง โอ้ย พี่น้อง ถืกแล้วครับ แต่ว่าน่าจะเป็นลูกน้อยหอยสังข์ครับ เรียบร้อยครับ นี่พี่น้อง ถืกลูกน้อยหอยสังข์ โอ้ย เต็มลำเลยครับ โอ้ย หมดหลายครับ อ่ะ เดี๋ยวขออนุญาตเก็บครับ พี่น้องลุยน้ำ น่าจะโดนแล้วครับพี่น้องเอ้ย กับหาย โอ้ นี่ครับพี่น้อง โอ้ย หมุน โตบ่ใหญ่หรอกครับ รุ่นน้อย หมุน แต้มที่ 3 ครับเช้านี้ครับ มีแต่ สงสัยเหลือแต่รุ่นนี้แล้วมั้งเนี่ย เขาดักไปหมดแล้วมั้ง มาเจอไม้เก่าเขา อ่ะ เดี๋ยวเก็บครับ โอ้ พี่น้องเอ้ย เห็นแต่ไกลเลยครับนี่ โดนแล้วครับ แสดงว่าเหลือแต่รุ่นนี้แล้วครับพี่น้อง นี่ครับ เรียบร้อย นี่ครับ อันนี้เป็นเหยื่อข้าวโพด เหยื่อข้าวโพดครับนี่ เรียบร้อย แสดงว่าแม่มันน่าจะบ่เหลือแล้วครับ เหลือแต่ลูกมันครับ รุ่นนี้หลาย นี่ครับ เอ้ย ถืกมื้อเช้านะมั้ง ยังอ่อนๆ อยู่ เอ้า เก็บครับ โอ้ย เรียบร้อยแล้วครับพี่น้อง โดนแล้วครับ นี่ มานี่ก็มั่นใจเด้ครับนี่ โดนเรียบร้อยครับ โอ้โห ไซส์ใหญ่ด้วย นี่ครับพี่น้อง โอ้โห นี่ เบิ่งหางมันนะครับ ไซส์บิ๊ก ไซส์บิ๊ก โอ้ กำลังงามเลยครับ โอ้โห นี่ไง โดนแล้ว เอา เก็บก่อนครับ ได้ของดีแล้ว โอ้ เสียงนกหลายครับพี่น้องเอ้ย อุ๊ย พี่น้อง เห็นแล้วครับ เห็นแล้ว แฟบๆ โอ้โห น่าสิไซส์ใหญ่ครับ เห็นแต่ไกลเลยครับ โอ้โห เต็มๆ ครับ โอ้โห นี่พี่น้อง โอ้โห มดขึ้นเต็มเลยครับ บักไซส์ใหญ่ เจอแล้วครับ นี่ โอ้โห นี่พี่น้องเอ้ย ตัวใหญ่คักครับ นี่ เบิ่งหางมันน่ะ โอ้ เดี๋ยวๆ ขออนุญาตเคาะมดก่อนครับ อันนี้ เอ้า เชือกคือขาดอะบัด รุ่นใหญ่ครับ รุ่นใหญ่ครับ ไซส์บิ๊ก ไซส์บิ๊ก เบิ่งหางพี่น้อง นี่ หางใหญ่ครับ สุดยอดครับนี่ เอา เดี๋ยวเก็บครับ เก็บ พี่น้อง เอาแล้วครับ เห็นตัวดำๆ แล้วครับ น่าสิโดนแล้วครับ ไซส์ใหญ่คือกันครับ นี่ โอ้โห เรียบร้อยสิครับพี่น้อง โอ้ย ยังอ้วนเลยครับนี่ เต็มๆ เลยครับนี่ เห็นป่ะพี่น้อง เป็นยังไงครับ เจอกับโมดิฟายอ้ายใหม่ลพบุรี พร้อมขี้ไต้พลังสีฟ้า น้ำแดงครับนี่ครับ เรียบร้อย อีกหนึ่งแต้ม โอ้โห อ้วนปุกลุกเลยครับพี่น้อง โอ้ หมดครับ เอา เดี๋ยวเก็บก่อนครับพี่น้อง เอาอีกแล้วครับพี่น้อง กลับย้ายหม่องอีกแล้วครับ เดี๋ยวเบิ่งก่อนครับพี่น้อง อยู่บ่ โอ้ย ถืกอยู่ครับพี่น้อง นี่ แต่ว่าไซส์บ่ใหญ่ครับนี่ รุ่นกระดูกกรอบทั้งนั้นครับ โอ้ มดหลายครับ เอา เรียบร้อยอีกหนึ่งแต้ม ขออนุญาตจัดการก่อนครับ เก็บ ครับพี่น้อง มาสรุปผลงานเช้านี้ครับ นี่ครับพี่น้อง นี่ ได้แปดแต้มครับ เช้านี้ครับ ได้ไซส์ใหญ่ๆ กันประมาณสามสี่แต้มครับ นี่ อันนี้ก็เป็นไซส์น้อย อันนี้เป็นใหญ่อยู่ครับ นี่ ไซส์บิ๊กครับ แปดแต้ม เมื่อคืนได้ไปแต้มหนึ่งครับ นี่ ไซส์กำลังงาม ยังมีเหลืออยู่ครับ สำหรับเช้านี้ก็เอาไว้ส่ำนี้ก่อนนะครับพี่น้อง ผลงานเช้านี้ครับนี่ ก็เช้านี้ก็ขอตัวไปก่อนครับ เดี๋ยวพ้อกันคลิปหน้าครับ สำหรับเช้านี้ก็สวัสดีครับพี่น้อง